ఇస్కాన్లో పూల వర్షమా? అవునండి, మొన్న చెన్నైలో ఈసీఆర్ దగ్గర ఉన్న ఇస్కాన్ టెంపుల్లో 14th యానివర్సరీ సెలబ్రేషన్కి 3000 kg ఫ్లవర్స్తో పుష్పాభిషేకం జరిగింది. ఆ అభిషేకం చేసిన పూలనే భక్తులందరిపైన వేశారు. ఆ టైంలో నిజంగానే పూల వర్షంలా అనిపించింది. ఇది నాకు ఒక లైఫ్ టైం ఎక్స్పీరియన్స్, అసలు నేను ఎప్పుడూ మర్చిపోలేనది. ఇంకొకటి, ఈ 30 ఏప్రిల్కి నరసింహ చతుర్దశి సెలబ్రేషన్ జరుగుతున్నాయి. తప్పకుండా మీరందరూ దగ్గరున్న ఇస్కాన్ టెంపుల్కి వెళ్ళి విజిట్ చేయండి, ఓకేనా? ఇక నెక్స్ట్ వీడియోలో కలుద్దాం. ఇట్లు మీ అభితో.